없이가 주민이 없이가 있는데 이거 잔 거야. 이기 때. 한달 내가 그때 자기 내두고 주민이 데리고 왔어 데리고 왔는데 아니가 구워졌어. 여기다 이렇게. 앵무새 저거는 먹고 싶은데 깡 묶어놓게 구워만 보자고 깰까봐 구멍 이만큼 하나 나올 구멍 내가지고 저거 하나씩 먹고 있어. 그거 근데 왜 이렇게 짜나요? 이거 뭐하냐고 깰까봐 이거 먹어가지고 걔들한테 못한 거야. 문을 못 연 거야. 오메 이렇게 조용히 해야지. 구멍 조금 뚫어갖고 세상에 못 보더란게. 이렇게 됐지. 뭐야 지금 이거 다 녹음된 거야? 그걸 봐야겠어 말. 소리 나는 거? 더 가까이 들어야 되는데? 아빠 이쪽으로 한번 와봐. 아빠 한번 이쪽으로 와봐. ASMR. 왜 누나한테로 오라고 하냐. 소리. 말해줘. 신경 찍었냐? 해주면 좋은데. 실시간이야? 쉬는 시간입니다. 구독, 좋아요는 필수고요. 알람 설정까지 주세요.
여러분, 아이폰 이름이 뭔지 알아요? 바로 아이폰입니다. 애플입니다.
이거